సోదరులు ఐక్యత కలిగి నివసించుట ఎంతో మేలు, ఎంతో మనహారము. అది తల మీద పోయబడి ఆరోరు గడ్డం మీదుగా అతని అంగీ అంచు వరకు దిగజారిన. చూశారండి, సంఘం అంతా ఏం చేయాలంట? ఐక్యత కలిగి మనోరం కలిగి నివసించుట ఎంతో మేలు. స్తోత్రం కల్లా. ఊళ్ళో ఉన్న జనమే రాలేదండి, ఊళ్ళో ఉన్నోనే రాలేదు. ఇంకెక్కడ ఉంది నీకు ప్రేమ? ఆనాడు ఏసే నిన్ను ప్రేమించకపోతే నీకు కళ్ళు వస్తాయా? ఏసే ప్రేమించకపోతే నీ రోగం పోతుందా? ఏసే ప్రేమించకపోతే నీకు దీవెన వస్తుందా? ఏసైనే నువ్వు మోసం చేస్తే చేసి ఇవ్వకుంటాడా? హల్లెలూయా, హల్లెలూయా. ఏమండి, ఆయన ఎవరో తెలుసా? నాకు తప్ప నువ్వు ఎవరు ప్రేమించినది నీకు రాహుల్ చేస్తా అన్నాడు. దేవునికి మహిమ కలుగును గాక. నన్ను తప్ప నువ్వు దేని ప్రేమించినా దాన్ని లేకుండా చేస్తానని చెప్పాడు. ఎందుకో తెలుసా? ఆ ఇంట్లో నన్ను ప్రేమించమని చెప్పాడు. హల్లెలూయా. అందుకని ఈ గుడ్డి వారు దేని ప్రేమించలేదు, కానీ నా యేసే కళ్ళిచ్చాడని దేవుడు కోయిపై తిరిగి నడుపుతున్నాడు. హల్లెలూయా. అనేకులకు సాక్ష్యం ఇస్తున్నాడు, అనేకులు దేవుడు వైపు తిప్పుతున్నాడు. ఈ ఆయన అనేకులు చివరికి 3000 మంది సంఘం వైపు ప్రార్థన చేస్తుంటే అద్భుతాలు జరుగుతున్నాయి అంటండి. హల్లెలూయా. ఈ రోజు ఒక ఆయన చెప్తాడు, నేను కూడా సంపాదించుకున్నాను, యేసు ప్రభు నమ్మాక నేను కూడా సంపాదించాను, గొర్రెలు ఎడ్లు గొడ్లు అన్ని సంపాదించాను. 15 ఎకరాలు వ్యవసాయం చేసేవాడిని, 20 మంది కూలోళ్ళు, ఏమండి 1000 మగులు. యేసు ప్రభు మీద లేదు నా మనసు, ఎవరి మీద ఉంది? బాగా పండుగ పండియాల, బాగా లక్షాధికారు కావాలి అని చెప్పి ఇలాంటి దుర్బుద్ధులు పుట్టి నాకు స్తోత్రం కలగాక. దుర్బుద్ధులు పుట్టేవాడిని 2 లక్షల అప్పయింది. చివరికి ఆనాడు అంతా లక్ష ఎకరం 2 ఎకరాలు నిలబెట్టి అమ్మాల. ప్రేమ నేర్పులారా, ఏంటి ప్రభు అని అడిగాను. చెంటు లేకుండా చేస్తా నీకు అన్నాడు. స్తోత్రం కలగాక. చెంటు లేకుండా చేస్తున్నాను. ఏంటి ప్రభు అన్నాడు. నువ్వు నన్ను వెంబడించాను, నన్ను వెంబడించని చెప్పాడు. అప్పటికప్పుడే ఏమండి 2 లక్షల అప్పు ఒక్కదాన్ని తీర్చాడు నాకు దేవుడు. హల్లెలూయా, హల్లెలూయా. 2 లక్షల అప్పు ఒక్కదాన్ని తీర్చి 2009లో నా దేవుడు పనికి వచ్చాను. దేవుడికి మహిమ కలుగునుగా. ఈ రోజు చెప్తున్నాను ప్రేమ బిడ్డ, భార్య అనక, పిల్లలు అనక, ఇల్లు అనక, వాకిలు అనక, 1000 పగులు అన్నం నీరు అనక ఆయన ఎప్పటికి భాగం ప్రకటిస్తున్నాను. ఆయన ఎప్పుడైతే నేను ఆ పని చేస్తున్నానో ఈ రోజు వరకు నా కుటుంబాన్ని చుట్టూ ఆయన కంచినేసి కాపాడుతున్నాడు. గట్టి కొట్టడం లేకపోతే నన్ను ఎప్పుడో మనం చంపేసేవాడి. హల్లెలూయా. ఎప్పుడో మన నా కుటుంబం ఇక్కడ లేకుండా చేసేవాడి. ఎందుకో తెలుసా? రోజు బత్తాల బియ్యముండి మీరు ముడుతున్నారేమో, పెట్టిన డబ్బులుండి మీరు ముడిచారు నాకు తెలియదు, కానీ ప్రార్థనతో మేము బాగుంటున్నాం. గట్టి కొట్టడం. నీకు రోగం వచ్చిందని చెప్తున్నావు, ఇంట్లో దరిద్రం ఉందని చెప్తున్నావు, నీకు బాగలేదని చెప్తున్నావు, ప్రార్థన చేయలేదు. మరి ప్రార్థన అయిపోతే ఎట్లా నువ్వు బాగుపడతావు? చెప్పాలి. బ్యాటరీ కొట్టడం సంబరం కాదు, బ్యాటరీకి ఛార్జింగ్ పెట్టడం సంబరం. 20,000 పెట్టి చెల్లుకో జోలిలో పెట్టడం సంబరం కాదు, ఛార్జింగ్ పెట్టుకోవడం సంబరం. చేస్తే నమ్మటం సంబరం కాదు, జీవిత కాలం సుధించడం సంబరం. గట్టి కొట్టు. హల్లెలూయా. లక్ష్మి నిద్ర పాపాకు పాలపాకు అడుగు ఏం బాధ కంగారు పంపిస్తున్నాయి. హల్లెలూయా. అందుకని వీళ్ళిద్దరు పాత్రలు వీళ్ళిద్దరికి ఏం చేశారు? వాళ్ళకి ఏమొచ్చినాయి? అబద్ధాలు వచ్చినాయి, మోసం వచ్చింది, దగాలు వచ్చినాయి. సంఘంలో సరిగా లేకపోతున్నారు, రాలేకపోతున్నారు, వాక్కు వెళ్ళలేకపోతున్నారు, కూర్చోలేకపోతున్నారు. నేను చూస్తుంటాను అట్లా ఈ వాక్పల్లి బతుకు ఎలా ఉంటుందంటే, రాటాన్ని మట్టికి వస్తాడు, ముట్టి వచ్చి వంతనట్టు వచ్చి వెళ్ళిపోతాడు. పోతే అవకాశం ఛార్జింగ్ కొత్తలో తీస్తాను. ఎక్కిద్దా? నువ్వు మందిరానికి రాకలోనే నీకు ఛార్జింగ్ ఎక్కిద్దా? ఓర్పు కలిగి విని దేవుడికి నువ్వు లోపడ్డట్టయితే ఆయన దీవెన మనకి ఫుల్లుగా ఇస్తాడు. దేవుడికి మహిమ కలుగును. అప్పుడే ప్రేమ చెప్తారా